సామితల గ్రంథము ముప్పైవ అధ్యాయము దేవోక్తి అనగా యాకే కుమారుడైన ఆగూరు పలికిన మాటలు ఆ మనుష్యుడు ఈతియేలునకును ఉక్కాలునకును చెప్పిన మాట నిశ్చయముగా మనుష్యులలో నా వంటి పశుప్రాయుడు లేడు నరులకున్న వివేచన నాకు లేదు నేను జ్ఞానాభ్యాసము చేసుకున్నవాడను కాను పరిశుద్ధ దేవుణ్ణి గూర్చిన జ్ఞానము పొందలేదు ఆకాశమునకెక్కి కెక్కి మరలా దిగినవాడెవడు తన పిడికిళ్లతో గాలిని పట్టుకొన్నవాడెవడు బట్టలో నీళ్లు మూటగట్టినవాడెవడు భూమి యొక్క దిక్కులన్నిటినీ స్థాపించినవాడెవడు ఆయన పేరేమో ఆయన కుమారుని పేరేమో నీకు తెలిసి ఉన్నదా దేవుని మాటలన్నీయు పుటము పెట్టబడినవే ఆయనను ఆశ్రయించువారికి ఆయన కేడము ఆయన మాటలతో ఏమీ చేర్చకుము ఆయన నిన్ను గద్దించునేమో అప్పుడు నీవు అబద్ధికుడవగుదువు దేవా నేను నీతో రెండు మనవులు చేసుకొనుచున్నాను నేను చనిపోకముందు వాటిని నాకు అనుగ్రహింపు వ్యర్థమైన వాటిని అబద్ధములను నాకు దూరముగా నుంచుము పేదరికమునైనను ఐశ్వర్యమునైనను నాకు దయచేయకుము తగినంత ఆహారము నాకు అనుగ్రహింపుము ఎక్కువైన ఎడల నేను కడుపు నిండిన వాడనై నిన్ను విసర్జించి యహోవా ఎవడని అందునేమో లేక బీదనై దొంగిలి నా దేవుని నామమును దూషితునేమో దాసుని గూర్చి వాని యజమానునితో కొండెములు చెప్పకము వాడు నిన్ను శపించును ఒకవేళ నీవు శిక్షార్హుడబగుదువు తమ తండ్రిని శపించుచు తల్లిని దీవించని తరము కలదు తమ దృష్టికి తాము శుద్ధులై తమ మాలిన్యము నుండి కడగబడని వారి తరము కలదు కన్నులు నెత్తికి వారి తరము కలదు వారి కనురెప్పలు ఎంత పైకెత్తబడి ఉన్నవి దేశంలో ఉండకుండా వారు దరిద్రులను మింగునట్లును మనుషులలో ఉండకుండా బీదలను నశింపజేయునట్లును ఖడ్గము వంటి పళ్ళును కత్తుల వంటి దవడపళ్ళును గలవారి తరము కలదు జలగకు ఇమ్ము ఇమ్ము అను ఇద్దరు కలరు తృప్తిపడనివి మూడు కలవు చాలును అని పలుకనివి నాలుగు కలవు అవేవనగా పాతాలము కనని గర్భము నీరు చాలును అనని భూమి చాలును అనని అగ్ని తండ్రిని అపహసించి తల్లి మాట విననొల్లని వాని కన్ను లోయ కాకులు పీకును పక్షిరాజు పిల్లలు దానిని తినును నా బుద్ధికి మించినవి మూడు కలవు నేను గ్రహింపలేనివి నాలుగు కలవు అవేవనగా అంతరిక్షమున పక్షిరాజు జాడ బండమీద సర్పము జాడ నడి సముద్రమున ఓడనడుచు జాడ కన్యకతో పురుషుని జాడ జారిని యొక్క చర్యయును అట్టిదే అది తిని నోరు తుడుచుకొని నేను ఏ దోషము ఎరుగనను భూమిని వణికించినవి మూడు కలవు అది మోయలేనివి నాలుగు కలవు అవేవనగా రాజరికమునకు వచ్చిన దాసుడు కడుపు నిండా అన్నము కలిగిన మూర్ఖుడు కంటకురాలై పెండి అయిన స్త్రీ యజమానురాలికి హక్కుదారురాలైన దాసి భూమి మీద చిన్నవి నాలుగు కలవు అయినను అవి మిక్కిలి జ్ఞానము గలవి చీమలు బలములేని జీవులు అయినను అవి వేసవిలో తమ ఆహారమును సిద్ధపరుచుకొను చిన్న కుందేళ్లు బలములేని జీవులు అయినను అవి పేటు సందులలో నివాసములు కల్పించుకొను మిడుతలకు రాజులేడు అయినను అవన్నీ పంక్తులు తీరి సాగిపోవును బల్లిని చేతితో నీవు పట్టుకొనగలవు అయినను రాజుల గృహములలో అదియుండును డంబముగా నడిచినవి మూడు కలవు టీవీతో నడిచినవి నాలుగు కలవు అవేవనగా ఎల్ల మృగములలో పరాక్రమము గలదై ఎవనికైనా భయపడి వెనకకు తిరుగని సింహము షోనంగి కుక్క మేకపోతూ తన సైన్యమునకు ముందు నడుచుచున్న రాజు నీవు బుద్ధిహీనుడవై అతిశయపడి ఉండిన కీడు యోచించి ఉండిన ఎడల నీ చేతితో నోరు మూసుకొనుము పాలు తరచగా వెన్నపుట్టును ముక్కుపిండగా రక్తము వచ్చును కోపము రేపగా కలహము పుట్టును